أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا. اللهم زدنا علما وعملا صالحا. ޢިއްޒަތްތެރި އަޚުން، السلام عليكم ورحمة الله وبركاته. އަދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަމްދު ސަނާޔަށްފަހުގަ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ކުރުމަށްފަހުގަ، ތިޔަ ޢިއްޒަތްތެރި އަޚުންނަށް އަދި މިއަޅާގެ ނަފްސަށް ހަނދާންކޮށްދޭން ހިނގަމުން މިދާ މަތިވެރި ރޯދަމަހުގެ ބަރަކާތް އޭގެ އެންމެ ހެޔޮގޮތުގަ ލިބިދިނުމަށް. އަދި ޝައްކެއްނެތް މިފަދަ މޫސުންތަކަކީ އެއީ ދާދި އަވަހަށް ނެތި ހިނގާދާނެ މޫސުންތަކެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރެއްވި، أيامًا معدودات، ގުނާލެވޭ ކަހަލަ ދުވަސްކޮޅެކޭ، މަދު ދުވަސްކޮޅެއް. އަދި އެއަށްފަހުގަ އެންމެހާ ބޭފުޅުންނަށް ވަންހަނާވެގެން ނުވާނެ ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް ބާވާލެއްވި މަތިވެރި ޝަރީޢަތަކީ އިންސާނާ ބޭނުންވާނެ އެންމެހާ ކަންތައްތަކެއް އޭގަ ހިމެނިފަވާ ޝަރީޢަތެއް. އިންސާނުންގެ މަސްލަހަތާ ގުޅޭ ގޮތަށް އިންސާނާ ރައްކާތެރިކޮށްދެއްވާނެ އެންމެހާ ކަންކަމެއް ފަހިކުރައްވާފަ، އިންސާނާއަށް އެންމެ ފައިދާ ހުރި ކަންތައްތައް ނުވަތަ ތަކެތި ޙަލާލު ކުރައްވާފަ އެކަލާނގެ އެ ޝަރީޢަތް ބާވާލެއްވި. އެންމެ ރަނގަޅު ކާބޯ ތަކެތި، އެންމެ ހެޔޮ ތަކެތި އެކަލާނގެ އަހަރުމެންނަށްޓަކާ ޙަލާލު ކުރެއްވި. އަހަރުމެންނަށް ގެއްލުން ހުރި އެންމެހާ ތަކެތި އެކަލާނގެ ޙަރާން ކުރެއްވި. އަދި މިއަދުގެ މައުޟޫޢު ޙަޤީޤަތުގަވެސް މިއޮތީ ދެންމެ މި ދައްކާލި ރާސްތާޔާ ދިމާލަށް ދިޔުމަށް ވަރަށް ފަހި މައުޟޫޢެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވަނީ، خذوا زينتكم عند كل مسجد ولا تسرفوا إن الله لا يحب المسرفين. ނަމާދުގަ، ނަމާދަށް އަންނައިރު، ނަމާދުގަ ޒީނަތްތެރިވެގެން، ރީތިވެގެން، ޠާހިރުވެގެން އަންނާށޭ. خذوا زينتكم عند كل مسجد ولا تسرفوا إن الله لا يحب المسرفين. އިސްރާފު ނުކުރާށޭ އެކަމަކު. އެ ޒީނަތް ލިބިގަތުމުގަ އިސްރާފު ނުކުރާށޭ. إن الله لا يحب المسرفين. ހަމަ ޔަޤީނުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްރާފު ކުރާ މީހުން ދެކެ ލޯބިވޮޑިގެން ނުވޭ. އަނެއް އާޔަތެއްގަ އެކަލާނގެ ވަޙީ ކުރައްވަނީ، كلوا واشربوا ولا تسرفوا إن الله لا يحب المسرفين. ބޭނުން އެއްޗެއް ކާށޭ. ޙަލާލު ކޮންމެ އެއްޗެއް ކާށޭ، މީރު ކޮންމެ އެއްޗެއް ކާށޭ. ޙަލާލު ކޮންމެ ބުއިމެއް ބޯށޭ، މީރު ބުއިމެއް ވިއްޔާ ބޯށޭ. އެކަމަކު އިސްރާފު ނުކުރާށޭ. ولا تسرفوا إن الله لا يحب المسرفين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްރާފު ކުރާ މީހުން ދެކެ ލޯބިވޮޑިގެންނެއް ނުވޭ. ނިކަން ބަލަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަޙްމާނުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުންގެ ސިފަ ކުރެއްވުމުގަވެސް މި ސިފަ އެކަލާނގެ ބަޔާން ކުރެއްވިއޭ. އެބައިމީހުންގެ ސިފަ ކުރެއްވުމުގެ ތެރޭގަ އެއް ސިފައެއްގެ ގޮތުގަ އެކަލާނގެ ވަޙީ ކުރައްވަނީ، كلوا واشربوا ولا تسرفوا إن الله لا يحب المسرفين. عفوًا، والذين إذا أنفقوا لا يسرفون. އެބައިމީހުންނަކީ ހޭދައެއް ކުރިކަމުގަ ވިޔަސް އިސްރާފު ނުކުރާ ބައެކޭ. ހޭދައެއް ކުރިކަމުގަ ވިޔަސް އިސްރާފު ނުކުރާނެ ބައެކޭ. ولم يقتروا، އަދި މުއްބާރުވެގެން ދިޔަ ދިޔައިނުން ގޮސް އެއްވެސް ހެޔޮ ކަމަކަށް ހޭދަ ނުކޮށް ނުހުންނާނެ ވެސް ބައެކޭ. މުއްބާރެއް ވެސް ނުވާނެ. އަދި މުޅިން ދޫކޮށްލާފައެއް ވެސް ނޯންނާނެ. ولم يقتروا وكان بين ذلك قواما. އެ ދެމެދުގަ އެންމެ ހެޔޮ ގޮތުގަ ހޭދަކުރާ ބައެއް ކަމުގަ އެބައިމީހުން ވިޔޭ. އަދި މި މައިގަނޑު ސެހެރީގެ ތެރެއިން އަޅުގަނޑު ތިޔަ ޢިއްޒަތްތެރި އަޚުންނާ މުޚާޠަބުވެ މިއަދު މި ބަރަކާތްތެރި ވަގުތުކޮޅުގަ ޙިއްޞާކޮށްލަން މިއުޅޭ މައުޟޫޢަކީ އިސްރާފުން ކުރުމުން ދުރުވުން. މި މައުޟޫޢުގަ އަޅުގަނޑު ބަލާލާނަން އިރާދަކުރެއްވިއްޔާ ﷲގެ ވާގިފުޅާއެކުގަ މައިގަނޑު ހަ ނުކުތާއަކަށް. އޭގެ ތެރޭގަ ފުރަތަމަ ބަޔަކީ އިސްރާފު ކުރުމަކީ ކޮބާ ހެއްޔެވެ؟ އިސްރާފު ކުރުމަކީ ހަމައެކަނި އަހަރުމެން މުދަލުން ކުރާ އިސްރާފެއް ހެއްޔޭ؟ ޙައްދުން ބޭރުވުން ހެއްޔޭ؟ ނޫންނަމަ، އިސްރާފު ކުރުން އެހެން ދާއިރާތަކަކާ ގުޅިގެން ދޭ ހެއްޔޭ؟ މި ނުކުތާއަށް ޖަވާބެއް ދެވޭތޯ ބަލާނަން. އަނެއް ނުކުތާއަކީ، ޢިއްޒަތްތެރި އަޚުން، މި ސިފަ ނުވަތަ އިސްރާފު ކުރުމުގެ ސުލޫކުގެ ނުބައިކަމަށްޓަކާ، ޢިލްމުވެރިން އެޔަށް ދެއްވާފަ އޮތް ޙުކުމަކީ ފަހެ ކޮބާ ހެއްޔޭ؟ އޭގެ އަލީގަ އަހަރުމެންނަށް އެނގޭނެ ޙަޤީޤަތުގަވެސް އެކަމަކީ ކިހާވަރެއްގެ ނުބައިކަމެއްކަން. އަދި ހަމަ އެއާއެކުގަ މީގެ ބަލާލަން ޖެހޭ އެއް ނުކުތާ އެއީ، އަހަރުމެންގެ ދިރިއުޅުމާ، އަހަރުމެންގެ ޙަޔާތާ ކިހާވަރަކަށް އިސްރާފު ކުރުން ގުޅިލާމެހިފަ ވޭތޯ. ދެން އަޅުގަނޑު ބަލާލަން ގަސްދު ކުރަނީ، ޙަލާލު ކަންތައްތަކުގަ، މުބާޙު ކަންތައްތަކުގަ އިސްރާފު ކުރުމުގެ ކިހާވަރެއްގެ ކަމެއްކަން. އަދި ހަމަ އެގޮތަށް ފާފަ ކުރުމުގަ، އިސްރާފު ކުރުމުގެ ނުބައިކަން. ދެން ވަރަށް ހިނގާ ނުކުތާއަކަށް ދެން އިޝާރާތް ކޮށްލާނީ، އެއީ ވަގުތު ހޭދަ ކުރުމުގަ އިސްރާފު ކުރުން. އަހަރުމެންގެ ނަޒަރު މުޖްތަމަޢުގެ ތެރެއަށް ހިންގާލާއިރު، ފެނިގެންދާނެ ޙަޤީޤަތްތަކެއް އޮވޭ. އަހަރުމެން ވަދެލާ މިތަރާ ދަތުރުވެރިންގެ މާރުކޭޓަށް، އަހަރުމެން ގޮސް ބަލާ ވިޔަފާރިވެރިންގެ މަރުކަޒުތަކަށް، އަތިރިމަތީގައި ހުންނަ، ހަލާކުވެގެން އެއްލާލާ ދޮންކެޔޮތައް، ދޮންކެޔޮ ގަނޑުގަނޑު މަދެއް ނުވާނެ. ހަލާކުވެގެން އެއްލާލަން ޖެހިފަ ހުރި ކަރާތައް މަދެއް ނުވާނެ. އަދި އެހެނިހެން ވެސް ތަކެތި އުކާލަން ޖެހިފަ ހުންނާތީ ފެނިގެންދާނެ. 50 ރުފިޔާ ކިލޯއެއް ނޫނީ ނުވިއްކަން ވެގެން. 20 ރުފިޔާއެއް ނޫނީ ކެޔޮވަކެއް ނުވިއްކަން ވެގެން. ﷲގެ އަޅުންނަށް ބޭނުން ޖެހިފަ އެއްޗެއް ހެޔޮ އަގުގަ ނުލިބުނު ކަމުގަ ވިޔަސްވެސް، ބޮޑު އަގުގަ ލިބުނު ކަމުގަ ވިޔަސްވެސް، އެ އިސްރާފު ކުރުމުގެ ޙައްޤެއް އެ ވިޔަފާރިވެރިޔަކަށް ނޯންނާނެ ކަން ކަށަވަރު. އެހެން ވެއްޖިއްޔާ އަހަރުމެންގެ މާރުކޭޓްތައް އިސްލާހު ކުރާކަށް ފަހެއް ނުވޭބާ؟ ވިޔަފާރިވެރިންގެ ސިކުނޑި ހެޔޮ ކުރާކަށް ފަހެއް ނުވޭބާ؟ އަނެއްކޮޅުން އަހަރުމެންގެ ޙަޔާތަށް ބަލާލަމާ ހިނގާ. މިއަދު މީ އަހަރުމެންގެ ދަރިފުޅު ކާވެނި ދުވަސް، މާދަމާ އެއީ އަހަރެމެންގެ ދަރިފުޅުގެ ޕާޓީ އޮންނަ ދުވަހެއް. ދެން އަންނަ ދުވަހަކީ އެއީ އަހަރުމެންގެ އޮފީހުގެ އުފަން ދުވަހެއް. ނޫންނަމަ އަންހެނުންގެ ދުވަހެއް، ނޫންނަމަ މިނިވަން ދުވަހެއް. ކޮންމެ ދުވަހަކަށްވެސް އާ ހެދުމެއް ކެނޑޭތޯ ބެލުމަކީ ބައެއް މީހުން ކުރާ އިސްރާފެއް. ނުވަތަ ބައެއް މީހުންގެ އިސްރާފު ކުރުމަށް މަގުފަހިކޮށްދޭ ކަމެއް. މިކަން ތިޔަ ބޭފުޅުންނަށް ވަންހަނާވެގެން ނުވާނެ. މި ކުޑަކުޑަކޮށް އަޅުގަނޑު މި އަލި އަޅުވާލީ މި މައުޟޫޢު އަހަރުމެންގެ ޙަޔާތާ ގުޅިފަ ހުންނަލެއް ބޮޑުކަމުން މިކަމަށް ބަލާލަން ވެގެން. ބަލާލި ކޮންމެ ދިމާޔަކުން އިސްރާފު ކުރަން ފެންނާނެ. ޕާޓީއެއް އޮތީ އަހަރެން ދިޔައީ ކާން. ބުފޭ ހަދާފަ އޮތީ. އަހަރުމެންނަށް ނުކެވޭ ވަރަށް ބޮޑު ސިންގާ މުންނާރެއްހެން ތައްޓަށް ސާމާނުތައް އަޅައިގެން އައިސް، ކުޑަ އެތިކޮޅެއް ކާލާ ބަހައްޓަފަ އުކާލާނެ. އެ ދޫކޮށްލާ ބައި ކާކުތޯ ޒިންމާވާނީ ޤިޔާމަތް ދުވަހުން؟ ވެއިޓަރެއް ނޫން ޢިއްޒަތްތެރި އަޚުން. ތިޔަ މީހާ، އެ ކޭ މީހާ، އެ ތަކެތި ނެގި މީހާ. އެހެންވީމާ، އިސްރާފަކީ ޢިއްޒަތްތެރި އަޚުން ޙަޤީޤަތުގަވެސް އަހަރުމެންގެ ޙަޔާތާ ވަރަށް ބޮޑަށް ގުޅިލާމެހިފައި. އެހެންވީމާ، ފުރަތަމަ ބަލާލަމާ ހިނގާ އިސްރާފު ކުރުމަކީ ކޮބާތޯ؟ ދިވެހި ބަސްފޮތުގަ ވަރަށް ރީތިކޮށް ބުނެފައި އިންނަނީ، ބޭނުން ނެތް ޚަރަދު ކުރުމެއް. ނޫންނަމަ ވިޔާނުދާ ޚަރަދު ކުރުމެއް. ވަރަށް ރަނގަޅު ވާހަކައެއް. ވިޔާނުދާ ޚަރަދު ކުރުމެއް. ބޭކާރު ޚަރަދު ކުރުމެއް. އަނެއްކޮޅުން ހޭދަ ކުރުމުގެ މާނާގަ ވަގުތަށް އިޝާރާތް ކޮށްލާފަ އެ ފޮތުގަ ބަޔާން ކުރީ. ހޭދަ ކުރުން އެއީ މުދަލާ ގުޅިއްޖެ ކަމުގަ ވަންޏާ އެއީ ޚަރަދު ކުރުން ކަމުގަ ބުނުމެއް. އެޔާ އެކުގަ އެއީ ތިމާގެ ހަށިގަނޑާ ގުޅިއްޖެ ކަމުގަ ވާނަމަ، ﷲ އަށްޓަކާ ފިދާވުން ކަމުގަ، ޤުރުބާންވުން ކަމުގަ ބަޔާން ކުރޭ. ހަމަ އެގޮތަށް އެއީ ވަގުތާ ގުޅިއްޖެ ކަމުގަ ވާނަމަ، ވަގުތު ހޭދަކުރުން ކަމުގަ ބުނޭ. އެހެންމަ ވަގުތުން ވެސް، ވަގުތަކީ ވެސް ހޭދަ ކުރެވޭ އެއްޗެއް، ބޭނުން ކުރެވޭ އެއްޗެއް. އެހެންމަ ވަގުތު އިސްރާފު ކުރެވިދާނެ. އެހެންމަ އެ ނުކުތާއަށް ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ބަލާލާނަން. ޢަރަބި ބަހުގަ މީގަ ގެންނަނީ ދެ ބަހެއް، އެއީ އިސްރާފާ ތަބްޒީރާ. މާބޮޑު ތަފާތެއް އެ ބަހުގެ ދެމެދުގަ ނެތްކަމުގަ ވިޔަސް، އާންމުކޮށް އަހަރުމެންނަށް ވިސްނޭ ގޮތުގަ، އެހެންނަމަވެސް ބައެއް ޢިލްމުވެރިން ބައެއް ކަހަލަ ތަފާތުތަކަށް އިޝާރާތް ކުރެއްވި. ވިދާޅުވަނީ، ތަބްޒީރު އެއީ ޙައްޤު ދާއިރާ ނޭނގި އިސްރާފު ކުރުމެއް. އިސްރާފު އެއީ އެންމެ ހެޔޮ މިންވަރުގެ އިތުރުން ކުރާ އިސްރާފެއް. އަދި ބައެއް ޢިލްމުވެރިން މިސާލަކަށް އިބްނުލް ޢާބިދީން ރަޙްމަތުﷲ ޢަލައިހި ވިދާޅުވެފަ އެބައޮވޭ، އެއީ ބޭނުން ކަމަކަށް ޚަރަދު ކުރުމާ އެކުގަ ވެސް ބޭނުން ޖެހޭ މިންވަރަށްވުރެ އިތުރަށް ކޮންމެ ކުރާ ޚަރަދަކީ، ކުރާ ކޮންމެ ހޭދަޔަކީ އެއީ އިސްރާފެކޭ. އަހަންނަށް ހެދުން ލާން ބޭނުންވޭ، ގަމިސް ލާން ބޭނުންވޭ. އެކަމަކު ކޮންމެ ދުވަހަކަށް ވަކި ހެދުމެއް، ކޮންމެ ދުވަހަކަށް ވަކި ގަމީހެއް، ވަކި ޔުނީފޯމެއް ނުވަތަ ވަކި ބޫޓެއް، ވަކި އެއްޗެއް އޮންނަ ކަމަށް ވަންޏާ، އެ ދެން ތަންކޮޅެއް ބޮޑުވަރު ކަންނޭނގެ. އެ ދެން ތަންކޮޅެއް ބޮޑުވަރު ކަންނޭނގެ. އެހެންނަމަވެސް، އެމީހެއްކަން ﷲ ދެއްވި ނިޢުމަތްތައް ހެޔޮގޮތުގަ ބޭނުން ކުރަން ޖެހޭނެ. އަޅުގަނޑު އެކަމަށް ކޮންމެސް ވަރަކަށް ފަހުން އިޝާރާތް ކޮށްލާނަން. އަދި ހަމަ އެހެން އެހެން ނުކްތާއަކަށް ބައެއް ބޭފުޅުން އިޝާރާ ކުރައްވާފަ ޖުމްލަ ޚުލާޞާއެއް ދެއްވަނީ، ތަބްޛީރު އެއީ ފާފަ ކުރުމުގަ އިޚްތިޔާރު ކުރުމެއް. ފާފަވެރި ކަމެއްގަ ޚަރަދު ކުރުމެއް. ފާފަވެރި ކަމެއްގަ ޚަރަދު ކުރުން. ވަރަށް އެހެން ކަހަލަ ނުކްތާއެއް. ފާފަވެރި ކަމެއްގަ ޚަރަދު ކުރުން. ފާފަ ލިބިދާނެ ކަންތައްތައް ވަރަށް ގިނަވާނެ. މީނަ މިފަރާތަށް ލިބެން އޮތް ޙައްޤެއް ނިގުޅާގަތުމަށްޓަކާ އަހަރެން އެހެން ފަރާތަކަށް އެއްޗެއް ދީފަ، އެ ޙައްޤު އަހަންނަށް ލިބޭގޮތް ހަދާފިއްޔާ ޢިއްޒަތްތެރި އަޚުން، އެއީވެސް ފާފައެއް. އެހެންވީމާ، ފާފަވެރި ކުރުމަށްޓަކާ ޚަރަދު ކުރެވިދާނެ. އެހެންމާ، ކުރު ޚުލާޞާއަކީ، ތަބްޛީރަކީ ފާފަވެރި ކަމަކަށް ޚަރަދު ކުރުމެއް، އިސްރާފަކީ ހެޔޮ މިންވަރު ދޫކޮށްފަ އިތުރަށް ކުރެވޭ ކޮންމެ އިސްރާފެކޭ. މިގޮތުން ބަލާއިރު އަހަރުމެންނަށް ފެންނާނެ، ތާރީޚު ޢިލްމުވެރިން ބަޔާން ކުރައްވާތީ، ޤަތުލު ކުރުމުގަވެސް މީހަކު އިސްރާފު ކޮށްފާނެ. މިސާލަކަށް ސައްފާޙް. މި ޒަމާނުގަ ވެއްޔާ ނަތަންޔާހޫ ކަހަލަ މީހުން އެއީ ޤަތުލު ކުރުމުގަ އިސްރާފު ކުރާ މީހުން. މިސާލަކަށް ވާހަކަ ދެއްކުމުގަވެސް މީހަކު އިސްރާފު ކޮށްފާނެ، ޙައްޤު ނޫން ބަސް ބުނުމުގެ ތެރެއިން. މިސާލަކަށް ޓްރަމްޕް ކަހަލަ ބައިވަރު މީހުންތައް އެކަހަލަ ބޭކާރު ވާހަކަތަކުގެ ތެރޭގަ އިސްރާފު ކުރަމުން ދާތީ އަހަރުމެންނަށް ފެންނާނެ. އެހެންވީމާ، މި އިސްރާފު ކުރުމަކީ ޢިއްޒަތްތެރި އަޚުން އަހަރުމެންގެ ޙަޔާތާ ގުޅިފަވާ ވަރަށް ބޮޑު ފާފަޔަކަށް ވާތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފާފައިގެ ނުބައިކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، وَكَذَلِكَ زُيِّنَ لِلْمُسْرِفِينَ مَا كَانُوا يَعْمَلُونَ. އިސްރާފު ކުރާ މީހާއަކަށް އޭނަ ހިތަކަށްވެސް ނާރާނެ ތިމަންނަ މި ކުރަނީކީ ނުބައި ކަމެކޭ. އެއީ ޝައިޠާނާ އޮންނާނީ އެކަން އޭނަ ރީތިކޮށްދީފަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރެއްވި ހަމަ އެފަދައިން زُيِّنَ لِلْمُسْرِفِينَ مَا كَانُوا يَعْمَلُونَ. އެބައިމީހުން ކުރާ ކަންތައްތައް ޒީނަތްތެރިކޮށް ދެއްކީމެ. އަދި އިސްރާފު ކުރުމުގެ ނުބައިކަން އެކަމުގެ ޙުކުމަށް ބަލާލާއިރު ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އޭގެ ޙުކުމް. އެކަމަކު އެ ސުލޫކުގެ ހުރި ނުރައްކާތެރިކަން ދެންމެ މި ދިޔަ ވާހަކަކޮޅުން ވެސް ހާމަވެގެން ދާނެ. އަދި މީގެ އިތުރުން ޢިއްޒަތްތެރި އަޚުން، އިސްރާފު ކުރުމަކީ އެއީ އެހެން ނޭދެވޭ އެތައް ސުލޫކަކަށް ތިމާ މަގުފަހިކޮށްފާނެ ކަމެއް. މިސާލަކަށް ބޮޑާވުން. ހެދުން އެޅުމުގަ އިސްރާފު ކުރާ މީހާ އެކަން ފެނިގެން ހިނގައިދާނެ. އެހެން މީހުންނަށްވުރެ ތިމާ ދެއްކެން ބޭނުން ކަމަށް ވަންޏާ، މީހުން ފާހަގަ ކުރެވޭ ގޮތަށް އުޅެން ބޭނުންވާ ކަމަށް ވަންޏާ، އެއޮތީ އެއްކަލަ ބޮޑާކަމާ، ފަޚުރުވެރިވުމާ، ދެއްކުންތެރިކަމުގެ ތެރެއަށް ގޮސް. ހަމަ އެހެންމެ އެނޫން ސުލޫކުގެ ތެރެއަށްވެސް ހިނގައިދާނެ. އަހަރެން އަތުގަ ނެތް އެއްޗަކުން ޚަރަދު ކުރަން ބޭނުންވާ ހިނދުގަ، ދެން ކިހިނެއްތޯ އަހަރެން ހަދާނީ؟ ރިޝްވަތު ނެގުން ފިޔަވާ، އެހެން ގޮތްގޮތުން ނުބައި ގޮތްގޮތުން ފައިސާ ހޯދުން ފިޔަވާ، ދެން ކޮން ގޮތުންތޯ އަހަރުމެން އެ ޚަރަދު ކުރާނެ ފައިސާ ހޯދާނީ؟ އެހެންވީމާ، އިސްރާފު ކުރުމަކީ ދަހިވެތި ކަމެކޭ އެއްފަދައިން ވަރަށް ނުބައި ސުލޫކެއް. އެހެންވީމާ، ޢިއްޒަތްތެރި އަޚުން، ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ޤަޠްޢީ ނައްޞުން ސާބިތުވާ ގޮތުގަ ޙަރާން ކަމެކޭ. މަކްރޫހު ކަމެކޭ ވިދާޅުވާ ވިދާޅުވުމަށް ވުރެ ބޮޑަށް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ޙަރާން ކަމެކޭ. ދަލީލަކަށް އެބޭފުޅުން ގެންނަވަނީ، كُلُوا وَاشْرَبُوا وَلَا تُسْرِفُوا إِنَّ اللَّهَ لَا يُحِبُّ الْمُسْرِفِينَ. އަނެއް އާޔަތަކަށް އެބޭފުޅުން ގެންނަވަނީ، وَالَّذِينَ إِذَا أَنفَقُوا لَا يُسْرِفُونَ. އެބައިމީހުންނަކީ އެއީ އެންމެ ހެޔޮ ﷲ ގެ ރަޙްމާންވަންތަ ﷲ ގެ އަޅުންގެ ސިފައިގަ ބަޔާން ކުރެއްވީ، އެބައިމީހުންނަކީ ހޭދަކުރާ އިރުގަވެސް އިސްރާފު ނުކުރާ މީހުންނޭ. އާދެ. ދެން އެހެން ވެއްޖިއްޔާ އެބަ ޖެހޭތަ ބަލާލަން؟ ކޮބާތޯ ޤުރުއާން ކަނޑައަޅާލަ ދީފަ ހުރި ޤަވާޢިދަކީ ހޭދަ ކުރުމަށް؟ އިސްރާފު ކުރުމުން ދުރުހެލިވުމަށްޓަކާ މިކަން ބަލާލަން ޖެހޭ. އެއީ އިސްރާފު ކުރުމަށް އެބަ އާދެ އަހަރުމެން ލާ ހެދުމުގެ ތެރެއަށް، ހިފާ ޒީނަތްތަކުގެ ތެރެއަށް، އަދި އަހަރުމެން ވަގުތު ބޭނުން ކުރުމުގެ ތެރެއަށް، އަދި އަހަރުމެން ފާފަ ކުރުމުގެ ތެރެއަށް، މި ހުރިހާ ކަމެއްގެ ތެރެއަށް ވެސް އެބަ އާދެ. އެހެންވީމާ، އަޅުގަނޑު މިތާގަ މި ޤަވާޢިދު މި ބަޔާން ކުރަނީ ޒީނަތްތައް ބޭނުން ކުރުމުގެ ގޮތަށް ބަލާފަ. އަޅުގަނޑު ކުރީގަ ބަޔާން ކުރިން، އިސްލާމީ ޝަރީޢަތް މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ޙިކްމަތްވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ހުރިހާ ކަމެއް އިންތިޒާމް ކުރައްވާފައޭ. ރަނގަޅު ކާބޯތަކެތި ޙަލާލު ކުރައްވާފައޭ، ގޯސްތަކެތި ޙަރާން ކުރައްވާފައޭ. އެކަލާނގެ ވަޙީ ކުރެއްވިއޭ، يحل لهم الطيبات ويحرم عليهم الخبائث. ހުތުރުކަން ބޮޑު ގޯސްތަކެތި އެކަލާނގެ ޙަރާމް ކުރެއްވި، ހެޔޮކަން ރަނގަޅު ކަންތައް ތަކެތި ޙަލާލު ކުރެއްވި. ހަމަ އެހެންމެ ދިރިއުޅުމުގެ ލައްޒަތު، އުފާ ލިބިގަތުން، މީރުކަން ލިބިގަތުން މަނާކުރެވިފައި ކަމެއް ނޫން. ތިބާގެ ދިރިއުޅުން، ތިބާގެ ޙަޔާތް، ތިބާގެ މީރު، ތިބާ ކުރި މަސައްކަތް ހެޔޮ ގޮތުގަ ބޭނުން ކުރޭ، މައްސަލައެއް ނެތް. އެ މީރުކަން ލިބިގަންނަންވީ. ޒީނަތްތައް ހިފަންވީ. އެހެންނަމަވެސް ޢިއްޒަތްތެރި އަޚުން، ތިން ކަމަކަށް ސަމާލުވާން އެބަޖެހޭ. އެއްކަމަކީ، އަހަރުމެން މި ހިފާ ޒީނަތުގަ އުޚްރަވީ ޙަޔާތް ގެއްލިގެން ނުދާނެތޯ؟ އަނެއްކަމަކީ، އަހަރުމެން މި ހިފާ ނުވަތަ މި ކުރާ ޚަރަދުގަ ދުނިޔެއާ އާޚިރަތުގެ ރައްކާތެރިކަން އޮތީ ކިހާ މިންވަރަކަށްތޯ؟ އެހެންވީމާ، އިހްމާލު ކުރުމެއް އޮވެގެނެއް ނުވާނެ. ﷲގެ ޙައްޤެއް، އިންސާނުގެ ޙައްޤެއް ގެއްލިގެން ގޮސްގެން ނުވާނެ، އެ ކުރާ ބޭނުމެއްގެ ސަބަބުން. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިޝާރާތް ކުރެއްވި، قل من حرم زينة الله التي أخرج لعباده. ﷲގެ އަޅުންނަށްޓަކާ ބިމުގަ އެކަލާނގެ ލެއްވި ނުވަތަ ނެރެދެއްވި ޒީނަތްތައް ޙަރާން ކުރާނީ ކާކު ހެއްޔޭ؟ ޙަރާން ކުރަނީ ކާކު ހެއްޔޭ؟ قل من حرم، ކާކު ހެއްޔޭ؟ އެއީ އެކަލާނގެ ލެއްވި ޒީނަތެއް. وجعل لكم ما في الأرض جميعا. ތިބާ މީހުންނަށްޓަކައި ބިމުގަ ހުރި ހުރިހާ އެއްޗެއް ވެސް ހެއްދެވި. އެމަ، އެކަމަކު އެ ޙަލާލު ކުރެއްވި ތަކެތި އަހަރުމެން އޭގެ ތެރެއިން ހިފަން ޖެހޭނީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މޭރުމުން އެ ވަޙީ ކުރެއްވި. އަދި އެހެން އާޔަތެއް އަންގަވަނީ ދުނިޔެއާ އާޚިރަތް ގުޅުވަން އާޔަތުގަ އެކަލާނގެ ވަޙީ ކުރައްވަނީ، وابتغ فيما آتاك الله الدار الآخرة ولا تنس نصيبك من الدنيا وأحسن كما أحسن الله إليك ولا تبغ الفساد في الأرض إن الله لا يحب المفسدين. އެދޭށޭ ތިބާ. އާޚިރަތް ބާއްޖަވެރި ކުރުމަށް ބޮޑަށް އެދޭށޭ. ދުނިޔޭގަ ތިބާޔަށްޓަކާ މިންވަރު ކުރައްވާފައިވާ ނަސީބުން މިންވަރުން ތިބާ ހަނދުމަ ނައްތާނުލާށޭ. އަދި وأحسن، އަދި ރީތިކޮށް އިޙްސާންތެރިކަމާއެކު ބޭނުން ކުރާށޭ. كما أحسن الله إليك. މި ޢިބާރާތަށް ނިކަން ވިސްނާލަ. كما أحسن الله إليك. އަހަރުމެން ކިހާ ވަރަކަށްތޯ އެކަލާނގެ ޙަރާން ކޯރުވަނީ، ފާފަ ކުރަނީ، އެކަމަކު ވެސް އެކަލާނގެ ދުވަހަކު ވެސް އެކަލާނގެ ރިޒުޤު އަހަރުމެންނަށް ބަންދު ކުރެއްވިތޯ؟ އަހަރުމެންނަށް އެކަލާނގެ ބާވާލެއްވި ޤުރުއާނަށް އަހަރުމެންގެ ޙަޔާތުގަ ޢަމަލު ކުރެވޭތޯ؟ އެކަލާނގެ އެދިވޮޑިގެންވި ގޮތަށް އެކަމަށް ނުރުހިވޮޑިގެން އެކަލާނގެ އަހަރުމެންގެ ރިޒުޤު ދުވަހަކު ވެސް ބަންދު ކުރެއްވިތޯ؟ ނުކުރައްވާ. އެކަލާނގެ ރަޙްމަތްވަންތަކަން އެވަރަށް މާ ފުޅާ. އެހެންވީމާ، وأحسن كما أحسن الله إليك ولا تبغ الفساد في الأرض. ބިމުގަ ފަސާދަ ކުރަން ނޫޅޭށޭ. ބިމުގަ ފަސާދަ ކުރަން ނޫޅޭށޭ. އެހެންވީމާ، އިސްރާފަކީ ފަސާދައެއް. ގެއްލުން ހުރި ކަމެއް، މުޖުތަމަޢަށާ ފަރުދުންނަށް ގެއްލުން ހުރި ކަމެއް. އެހެންވީމާ، އެކަމުން ދުރުވާށޭ. إن الله لا يحب المفسدين. ފަސާދަ ކުރާ މީހުން ދެކެ އެކަލާނގެ ރުހިވޮޑިގެން ނުވޭ. އަނެއްކޮޅުން ޢިއްޒަތްތެރި އަޚުން، މިކަމުގެ ނުރައްކާތެރިކަމާ އެކުގަ، ނުރައްކާތެރި ވެގެން ދަނީ އިސްރާފު ކުރުން މީހާ ގެންދަނީ ޝައިޠާނާގެ އަޚަކަށް ވާން. ޝައިޠާނާގެ އަޚަކަށް ވުމުގެ މުރާދަކީ ކޮބައިތޯ؟ ޝައިޠާނާ ވަނީ އޭނަ ހެއްދެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކާފިރުވެފަ. އެހެން ވެއްޖިއްޔާ، އެ ކުފުރުގަ އޭނަ ވެސް ބައިވެރި ކުރުމުގެ ފުރުޞަތެއް އެ ހުޅުވާލެވެނީ. އެހެންވީމާ، ޢިއްޒަތްތެރި އަޚުން، އިސްރާފު ކުރުމުން އަހަރުމެން ދުރުވާން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وآت ذا القربى حقه والمسكين وابن السبيل. ގާތްތިމާގެ މީހުންނަށް އެބައިމީހުންގެ ޙައްޤުތައް ދޭށޭ. އަދި މިސްކީނުންނަށް އެބައިމީހުންގެ ޙައްޤުތައް ދޭށޭ. ދަތުރުވެރިންނަށް އެބައިމީހުންގެ ޙައްޤުތައް ދޭށޭ. ولا تبذر تبذيرا، އިސްރާފު ނުކުރާށޭ. إن المبذرين، ދަންނާށޭ ހަމަ ކަށަވަރުން ވެސް އިސްރާފު ކުރާ މީހުންނަކީ ޝައިޠާނާގެ އަޚުން، ޝައިޠާނާގެ އަޚުން. އެހެންވީމަ އޭނަގެ މަގުގަ ކުރިއަށްދާ މީހުން. وكان الشيطان لربه كفورا. ޝައިޠާނާ ވިޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކާފިރުވި މީހެއް ކަމުގަ. އެހެންވީމަ ކުފުރަށް އޭނަ އެ ދަނީ. ކުފުރަށް ކިހިނެއްތޯ؟ އެހާވަރަށް އިސްރާފުގެ ދަރަޖައަށް ދިޔާމަ، ނުބައިވުމުގެ ދަރަޖައަށް ދިޔާމަ، ﷲގެ ނިޢުމަތަށް އިސްރާފު ކުރުމުގެ ބަޔަށް އޭނާ ހިނގާދާނެ. އެހެންވީމަ އެކަމަށް އިޝާރާ ކުރަން. ކީރިތި ޤުރުއާނުގަ އެބަހުރިތާ ބައެއް އާޔަތްތަކަށް އިޝާރާ ކުރެވިފަ، ﷲ ގެ ނިޢުމަތަށް ކުފުރުވުން، އެކަލާނގެއަށް އީމާންނުވުން، ނަބީބޭކަލުންނަށް ފުރައްސާރަކުރުން، އެކަހަލަ ހުރިހާ ކަމެއް ވެސް މިކަހަލަ ނުބައި ކުށްތަކުގެ ތެރެއަށް ގެނެސްފަ. އާދެ، ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑު ކުރިން އިޝާރާ ކުރިން ހުއްދަތަކެއް ހަމަ ކާށޭ، ހެޔޮ ގޮތުގަ ބޭނުން ކުރާށޭ. އެހެންނަމަވެސް އެކަމަކީ ވެސް ނުބައި ކަމަށް މަގު ފަހި ކޮށްފާނެ ކަމެއް. އެހެންވީމަ ބޮޑެތި ބޮޑެތި ޢިލްމުވެރިންގެ ޢިބާރާތް ނިކަން އަޑުއައްސަވާ. އިމާމް އިބްނު ތައިމިއްޔާ ރަޙްމަތުﷲ ޢަލައިހި ވިދާޅުވަނީ، އިސްރާފް މުބާޙު ކަންތައްތަކުގަ، ހުއްދަ ކަންތައްތަކުގަ ހޭދަ ކުރުމެއް، އިސްރާފް ކުރުމަކީ އެއީ އެންމެ ބޮޑު، އެންމެ ޙަރާންކަން ބޮޑުވެގެންވާ އަނިޔާވެރިކަމެއް. އެންމެ ޙަރާންކަން ބޮޑުވެގެންވާ އަނިޔާކަމެއް. الإسراف في المباحات وهو من العدوان المحرم. ކީއްވެގެންތޯ؟ އަހަރެމެން ކަނީ މިސާލަކަށް ހަށިގަނޑު ބައިވަރު ކޭމަ، އަހަރެމެންގެ ނަފްސަށް އެބަ ގެއްލުން ދެވޭ އަމިއްލަ ނަފްސަށް. ބޭނުންވާ ވަރަށް ވުރެ އިތުރަށް ކޭމަ. ބައެއް ފަހަރު މާ ބޮޑަށް ފަލަވުމުގެ ސަބަބުން، ކަންނެތްވުމުގެ ސަބަބުން، މަސައްކަތް ކުރުމުގެ ދުޅަހެޔޮކަން ނެތުމުގެ ސަބަބުން، ބައިވަރު އެކަހަލަ ކަންތައްތައް އެބަ ކުރިމަތިވެގެން ދޭ. އެހެންވީމަ، އެ ޢިބާރާތް އެ ވިދާޅުވީ ހަމަ ރަނގަޅު ވާހަކައެއް ޙަޤީޤަތުގަވެސް. އެހެންވީމަ ކީރިތި ރަސޫލާ ކެއިން ބުއިމުގަ އިސްރާފުން ދުރުވުމަށްޓަކާ ވަރަށް ރީތި އިރުޝާދެއް ދެއްވި. އަޑުއައްސަވާ، ކަލާނގެ ރަސޫލާ ޙަދީޘްފުޅު ކުރައްވަނީ، ما ملأ ابن آدم وعاء شرا من بطنه. އިންސާނާ، އާދަމްގެ ދަރިޔާ ފުރާނުލައޭ ކޮތަޅެއް ނުވަތަ ގުޅިއެއް ނުވަތަ ފުރާލެވޭ ކަހަލަ އެއްޗެއް، އޭނަގެ ބަނޑު ފަދަ އެއްޗެއް، ނުބައި އެއްޗެއް ފުރާނުލައޭ. حسب ابن آدم أكلات يقمن صلبه. އާދަމްގެ ދަރިޔާޔަށް އެންމެ އެކަށީގެން ވެޔޭ، އޭނަގެ ހަށިގަނޑުގެ ގުނަވަންތައް ނޫންނަމަ މާކަށި ދަމަހައްޓާނެ، ހަރުދަނާ ކުރާނެ ހުޅުހުޅުތަކާ ކަށިތަކުގެ ބާރު ރަނގަޅު ކުރާނެ މިންވަރަކަށް ކެއުން އެންމެ އެކަށީގެން ވޭ. ކޮންމެހެން ކާން ޖެހިއްޖެ ކަމަށް ވަންޏާ، فإن كان لا محالة فثلث. ތިންބައިކުޅަ އެއްބަޔަށް، ތިންބަޔަށް ބަހާލާށޭ. ބަނޑުގެ ތިންބައިކުޅަ އެއްބަޔަށް ކާށޭ. ދެން ހުރި ބަޔަށް ފެން ބޯށޭ. ދެން އަނެއްބައި ދޫކޮށްލާށޭ ނޭވާލުމަށް. އަހަރުމެންނަށް އެނގޭނެ، އަހަރުމެންނަށް ކަމުގެ އަހުލުވެރިން ވިދާޅުވޭ، ފުއްޕާމޭ ބޭނުން ވެޔޭ އިންސާނާ ނޭވާލުމަށްޓަކާ ރަނގަޅު ޖާގައެއް، ހުސްކަމެއް ބޭނުންވޭ. އެހެންވީމަ މުޅިން ބަނޑު ފުރައިފިއްޔާ، ދެން އިންސާނާއަށް ނޭވާލުމާ އެކަންކަމުގެ ދަތިކަން އަތުވެދާނެ. އަދި އޭގެ އިތުރުން ބަލިމަޑުކަމުގެ ތެރެއަށް ގައިގެ ވަރުދެރަވުމާ، ބަލިކަށިވުމާ، މަސައްކަތްކުރުމަށް ކުޅަދާނަކަން ނެތުމާ މި ހުރިހާ ކަމެއް ވެސް ވެގެން ހިނގާދާނެ. އެހެންވީމަ، މި ފާފައިން އަހަރުމެން ދުރުވުމަށް ރައްކާތެރިވުމުގެ ގޮތުން އަޅުގަނޑު މިތާ ދެން އިޝާރާ ކޮށްލާނީ ފާފައިން އިސްރާފް ކުރުން. އާދެ، ޢިއްޒަތްތެރި އަޚުން، އަހަރެމެން އިންސާނާގެ ނަފްސަށް ބަލާފިއްޔާ އަހަރެމެންނަށް ފެނިގެން ދާނެ. ނަފްސުގަ ނުބައިކަމަށް ގޮވާލުމުގެ ބާރު، ހެޔޮކަމަށް ގޮވާލުމުގެ ބާރު އެބައޮތް. އެ ހެޔޮކަމަށް ގޮވާލުމުގެ ބާރު ގަދަކޮށް، ނުބައިކަމުގެ ބާރު ބަލިކުރުމަކީ ވެސް އަހަރުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ބާރެއް. އެކަލާނގެ ވަޙީ ކުރެއްވީ، ونفس وما سواها فألهمها فجورها وتقواها قد أفلح من زكاها وقد خاب من دساها. ކޮންމެ އާދަމްގެ ދަރިއަކުވެސް ކުށް ކުރާނެ. އެހެންނަމަވެސް އެންމެ ކުށް ކުރާ މީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ ކުށުން ސަލާމަތްވެ ތައުބާވާ މީހުން. އެހެންމަ އިސްރާފް ކުރުމާ ގުޅުވައިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަށް އެކަލާނގެ ރަޙްމަތުގެ ބޮޑުކަން ބަޔާންކޮށްދެއްވި. قل يا عبادي الذين أسرفوا لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا. ފާފަ ކުރުމުގަ ހައްދުފަހަނައަޅާ ދިޔަ މީހުން ވިސްނާށޭ. ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާށޭ. އެކަލާނގެ އެއަށްވުރެ އޯގާވަންތައޭ. އެހެނީ، ﷲ އަންގަވަނީ، كتب ربكم على نفسه الرحمة. ﷲ ތަޢާލާ އެކަލާނގެ ނަފްސުގެ މައްޗަށް ރަޙްމަތް، އޯގާވަންތަކަން ލާޒިމް ކުރެއްވި. އެ އަހަރުމެން ނޭނގުމުގެ ތެރެއިން އަދި އެނގުމުގެ ތެރެއިން ވެސް ފާފައެއް ކޮށްފަ ކުރެވިފަ، އެކަމުން ސަލާމަތްވުމަށް ކުރިމަތިލާ ހިނދުގަ އެކަމަށް އެކަލާނގެ ފުއްސަވާނެ ކަމީ އެއީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެހެން ޤުދުސީ ޙަދީޘެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ރޭގަނޑު ފާފަ ކުރާ މީހުންނަށް ދުވާލު އެކަލާނގެ އަތްޕުޅު ފަތުރުއްވަމޭ، ދުވާލު ގޯސް ކަންތައް ކުރާ މީހުންނަށް ރޭގަނޑު އެކަލާނގެ އަތްޕުޅު ފަތުރުއްވަމޭ، އެގޮތުގަ އެކަލާނގެ ދެމިވޮޑިގެން ވާނެ ދުނިޔެ ބަދަލު އަންނަންދެން، އާދެ، ހުޅަނގު ފަރާތުން އިރުއަރަންދެން އެކަލާނގެ އެގޮތުގަ ވޮޑިގެން ވާނެ. މި ފާފަ ކުރުމުން އިސްރާފް ކުރެވޭ ހިނދުގަ އެކަލާނގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާ ކުރިއަށް ދިޔުމަށް ބާރުއަޅާ ވާހަކައެއް އަޅުގަނޑު މިތާ ކިޔާދޭނެ. އޭގަ ވަރަށް މޮޅު ދެތިން ޢިބްރަތް ތިބާޔަށް ލިބިގެންދާނެ. ކުރީ ޒަމާނުގަ އުޅުނު ކަމަށް ވަނީ ސީރިއަސް ގަތުލު ކުރާ މީހުން. މީހުން މެރުން އޭނަގެ އާދައެއް. 99 މީހުން އޭނަ މަރާލައިފި. 99 މީހުން އޭނަ މަރާލައިފި. ކަމަކާ ނުލާ. ދެން އެންމެ ފަހުން އޭނަގެ ނަފްސަށް ބިރުވެތިވެގެން މީހުން ކައިރި އަހާލަނީ މިކަމުން ތިމަންނަ ސަލާމަތްވުމަށްޓަކާ ކުރަންވީ ކޮން ކަމެއްހޭ؟ ބުނަނީ ރާހިބެއް ދައްކާފަ ބުނަނީ އެ ރާހިބު މީހާގެ ކައިރިއަށް ދާށޭ. ރާހިބު މީހާ ކައިރީގަ ދިޔައީ. ގޮސް މި ވާހަކަ ބުނި. ބުނީމަ އޭނަ ބުނަނީ ކަލޭ ކޮންތާކުހޭ ގަތުލު މާފުވާނީ؟ ކަލޭކަށް ތައުބާއެއް ނޯންނާނެ. ކަލޭކަށް ތައުބާއެއް ނޯންނާނެ. އެހިނދުގަ އަނެއްކާ ރުޅިއައިސްގެން މީނަ ކުރިކަމަކީ އޭނަވެސް މަރާލި. 100 ހަމަކުރި. މިތާ މި ރާހިބު މީހާ ޢިއްޒަތްތެރި އަޚުން ދެ ނުބައި ކަމެއް އަސްލުގަ ކޮށްފި. އެ ދެ ނުބައި ކަމަކީ ކަލެއަކަށް ތައުބާއެއް ނޯންނާނެ އޭނަ ބުނަނީ. އަހަރުމެންނަކަށް ﷲގެ ރަޙްމަތެއް ހަންޏެއް ނުކުރެވޭނެ. ﷲގެ ރަޙްމަތް ވަރަށް ތަނަވަސް. އަހަރުމެންނަށް ކިތަންމެ ބޮޑު ޢިލްމުވެރިޔަކާ ކަމުގަ ވިޔަސް އެ ރަޙްމަތެއް ހަނިކުރެވޭނެ ގޮތެއް ނޯންނާނެ. އެއީ އެކަލާނގެ ޚާއްޞަ ކަމެއް. އަނެއް ކަމަކީ، އޭނަ ނޭނގޭ ކަމެއްގަ، އެނގެން ނުވާ ކަމެއްގަ، ޓަސްލާފަ ޖަވާބެއް ދިނުން. އަދި ކޮންމެއަކަސް އެކަމާ ގުޅިގެން އޭނަ އޮތީ ދެވަނަ 100 ހަމަކޮށްފަ. އަނެއްކާވެސް އޭނަ އެކަމަށް ދެރަވެ، މީހުން ކައިރި އަހާލަނީ، ކޮބާހޭ މިކަމުން ތިމަންނަ ސަލާމަތްވާނެ ގޮތަކީ؟ ދެން އެބައިމީހުން ދެންނެވި، ﷲއަށް އަޅުކަން ކުރާ މީހެއްގެ ވާހަކަ، ދީންވެރިއެއްގެ ވާހަކަ، ބުނީމަ އޭނަ ކާރިއަށް ދިޔައީ. އޭނަ ކާރިއަށް ދިޔައިމަ އޭނަ ބުނަނީ، ކަލެޔާ ކަލޭގެ ތައުބާޔާ ދެމެދަށް ހުރަސް އަޅާނެ އެއްޗެއް ދުނިޔޭގަ ނުވޭ. ދުނިޔޭގަ ނުވޭ. ކަލޭ ތައުބާ ވެވޭނެ. އެހެންނަމަވެސް ބުނަންހޭ ވާހަކައެއް. ހޭ ދާށޭ މިތަން ދޫކޮށްފަ މިވެނި ހިސާބަކަށް، މިވެނި ގައުމަކަށް ދާށޭ. އެތާގަ ތިބޭނީ ޞާލިޙު އަޅުންނޭ. މުޞްލިޙު އަޅުންނޭ ތިބޭނީ. ﷲއަށް އަޅުކަން ކުރާ ބަޔެކޭ ތިބޭނީ. ތިބާ އެތަނަށް ގޮސް އެތަނުގަ އަޅުކަން ކުރަން ހުންނާށޭ. އެއަށްފަހު ވިދާޅުވަނީ، އެނބުރި މި ބިމަށް ނާންނާށޭ، މި ބިމަކީ أرض سوء، ގޯސް ބިމެކޭ. މިތަނުން އަހަރުމެން ލިބިގަންނަން ޖެހެނީ ޢިބްރަތް. އިސްރާފު ކުރުމާ މިކަހަލަ އެންމެހާ ނޭއްގާނީ ސުލޫކުތަކުން ދުރުހާން ބޭނުންވެއްޖެ ކަމަށް ވަންޏާ، އަހަރުމެންގެ މާހައުލު ރަނގަޅު މާހައުލަކަށް ވާންޖެހޭ. އަހަރުމެން އެކުވެ އިށީންނަ މީހުން ހެޔޮލަފާ ބަޔަކަށް ވާންޖެހޭ. ނަމާދު ކުރާ ބަޔަކަށް ވާންޖެހޭ. އެއީ އަހަރުމެން ޕާޓީއެއްގަ އުޅުނަސް އެ ޕާޓީގެ މީހުންނަކީ ވެސް އިސްލާމް ދީނަށް ލޯބިކުރާ، ﷲގެ އެއްކައުވަންތަން ޤަބޫލުކުރާ، އެކަލާނގެ ޝަރީޢަތަށް ލޯބިކުރާ، އެކަލާނގެ ޤުރުއާނަށް އީމާންވާ ބަޔަކު ކަމުގަ ވާންޖެހޭ. އެހެން ނޫނިއްޔާ، މާހައުލުގެ ނުބައި އަސަރު އަހަރުމެންނަށް ކުރާނެ ކަމަށް މި ޙަދީޘްގަ މިއޮތީ. އަދި އަޅުގަނޑު މި ވާހަކަ މިހާ ހިސާބުން ނިންމާލީކީ ނޫން. މިކަމުގަ އޮތް އެކަލާނގެ ރަޙްމަތް ބަޔާން ކޮށްލާނަން. ޖަވާބު ލިބުނީ، އެ ކުށްވެރިޔާ ނުވަތަ 100 މީހުން މަރާލި މީހާ ރަށުން ނިކުތީ. ރަށުން ނިކުންތަނާ އޭނަގެ އުމުރު ވަގުތު ހުސްވި، މަލަކަލް މައުތުގެފާނު އޭނަ ބަލާއި މަރު ހިއްޕެވި. އެހިނދުގަ ނަރަކައިގެ މަލާއިކަތުންނާ ސުވަރުގޭގެ މަލާއިކަތުންނާ ދެބައި މީހުން އޭނަ ބަލާއި. ކޮންމެ މި އެއްބަޔަކު ބުނަނީ އޭނަ އަދި ތައުބާ ވުމަށްޓަކާ ނިކުތީއޭ. އަނެއް ބަޔަކު ބުނަނީ އޭނަ ނިކުތީ ތައުބާ ވެގެންނޭ. މި މައްސަލަ ބޮޑުވެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން މަލާއިކަތަކު ފޮނުއްވީ އެމީހުންގެ މެދުގަ އިންސާފު ކުރަން. އެ މަލާއިކަތާ އެންގެވި ގޮތަކީ، ހިނގާށޭ އަހަރުމެން މިންއަޅަން. މިކޮޅުން އޭނަ ނިކުމެގެން ދިޔަ ބައިތޯ ބޮޑީ، ނުވަތަ ނުދެވި އޮތް ބައިތޯ ބޮޑީ. ޙަދީޘް ލިޔުއްވާ ޢިލްމުވެރިން، ޝަރަޙަ ކުރައްވާ ޢިލްމުވެރިން ވިދާޅުވަނީ، އޭނަ ނިކުމެގެން ދިޔަ ދިމާލޭ ކުޑައީ، ކުރި މަސައްކަތް ވަރަށް ކުޑައޭ، މި ބައޭ އަސްލުގަ ބޮޑީ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިމަށް ވަޙީ ކުރެއްވިއޭ. ބިމަށް ވަޙީ ކުރެއްވިއޭ. އޭނަ ދާން އޮތް ރަށުގެ ބިމަށް ވަޙީ ކުރެއްވިއޭ. ކައިރިވާށޭ. ބިމާއޭ ކައިރިވާށޭ. ދުރަށް ދާން އޮތް ތަނަށް ނުކުން ތަނަށް އެންގެވިއޭ. ދުރުވާށޭ، ދުރުވާށޭ. ނިކަން ޢިއްޒަތްތެރި އަޚުން. ޙަޤީޤީ އެއްޗެތި މިހިރީ އެކަލާނގެ އޯގާވަންތަކަމުން. މޫސާ ޢަލައިހިއްސަލާމަށް އެކަލާނގެ، މޫސާ ޢަލައިހިއްސަލާމް، އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލިފާންގަނޑަށް އެއްލާލި ދުވަހު އެކަލާނގެ ވަޙީ ކުރެއްވިތަ އަލިފާނަށް؟ كوني بردا وسلاما. ސަލާމަތްކަން ލިބިގެންވާ ރަނގަޅު ފިންޏެއް ކަމުގަ ވާށޭ. އެހެންމަ އަހަރެމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ ނޫންނަމަ އެކަލާނގެ އެއަށް ކިޔަމަންތެރިވެގެން އުޅޭ ކަމުގަ ވަންޏާ، ޢިއްޒަތްތެރި އަޚުން، އެ ނަތީޖާ އަހަރުމެންނަށް ވެސް ލިބިގެން ދާނެ ކަމީ އެއީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެހެންވެ އެކަލާނގެ ރަސޫލާ އެންގެވި އަހަރުމެން ގާތަށް ތިޔަބައިމީހުން ތިމަން ރަސޫލާގެ އަރިހުގަ ތިބޭ ގޮތަށް ތިޔަބައިމީހުން މުޖްތަމަޢުގެ ތެރޭގަ ގޭގަ ތިބޭނަމަ، މަލާއިކަތް ބޭކަލުން އައިސް އައްސަލާމު ޢަލައިކުމް ކިޔާފަ ތިޔަބޭފުޅުންނާ އަތްޖޯޑުކޮށް ސަލާމް ކުރައްވާނެ. އެއީ، މީ ވަރަށް ވަރުގަދަ ގުޅުމެއް އަހަރުމެންނާ އުޑާ ދެމެދުގަ މިއޮތީ. ޤުރުއާނުގެ ސަބަބުން އެ ގުޅުން އުފެދިފަ މިއޮތީ. އެ ގުޅުމުގަ އަހަރުމެން އެބަ ހިފަންޖެހޭ. އަދި ދެން ވަގުތުގެ އިސްރާފަށް ފަހުގަ އަޅުގަނޑު މި ވާހަކަ ނިންމާލާނީ. އަސްލު އިއްޒަތްތެރި އަޚުން، ވަގުތަކީ އަހަރުމެން ވަރަށް ބޮޑަށް އިސްރާފް ކުރާ އެއްޗެއް. ހީވެސް ނުވާނެ ވަގުތު އަހަރުމެން މި ދަނީ ކިހިނެއްކަމެއް މި ހޭދަކުރަނީ. ހުސް ވަގުތުކޮޅެއް ލިބިއްޖިއްޔާ، މަންމަ ވެސް އިންނާނީ ޓީވީ ދަރުގަ، ދަރިން ވެސް ބައިތިއްބާނީ ސިލްސިލާ ބަލަން. ގިނަ ވަގުތު ހޭދަކުރެވެނީ އެކަމަށް. އެކަމުގަ އަހަރުމެންގެ އުމުރުގެ ވަގުތަކީ އިއްޒަތްތެރި އަޚުން، ހުރިހާ ހިނދުކޮޅަކީ ވެސް އެއީ އޭގެ އަގު ކުރެވިގެންދާ އެއްޗެއް. އެހެންމަ ވަގުތުގެ މުހިއްމު ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންގެ ބާއްޖަވެރިކަން ކަށަވަރު ކޮށްދެއްވުމުގަ ހުވާ ވަޙީ ކުރެއްވީ އަހަރުމެންގެ އުމުރު ގަންދެއްވާފަ، ޒަމާން ގަންދެއްވާފަ. وَالْعَصْرِ إِنَّ الْإِنسَانَ لَفِي خُسْرٍ. ޒަމާން ގަންދެއްވާފަ އެކަލާނގެ ވަޙީ ކުރެއްވީ. އެއަށްފަހުގަ ހަތަރު ސުލޫކެއް ގެންނެވި، އެއީ އަހަރުމެންގެ ޢަމަލީ ދާއިރާޔާ ގުޅިފަ ހުރި ސުލޫކުތަކެއް. އާދެ، އިން ޙަދީޘެއްގައި ކަލާނގެ އަންގަވަނީ، كَثِيرٌ مِنَ نِعْمَتَانِ مَغْبُونٌ فِيهِمَا كَثِيرٌ مِنَ النَّاسِ. ވަރަށް ގިނަ މީހުން ހަނދާން ނައްތާލާ ދެ ނިޢުމަތެއްވޭ. އެއީ ޞިއްޙަތާ ހުސް ވަގުތެއް. ޞިއްޙަތު އަހަރުމެން ގުޅުވާލާ އިސްރާފް ކުރުމަށް. ކެއުމުގަ އިސްރާފް ކުރާ މީހާ، ބުއިމުގަ އިސްރާފް ކުރާ މީހާ، އޭގެ ސަބަބުން އޭނަގެ ހަށިގަނޑު ފަލަވެ، ފުޅާވެ، ކަންކަން ނުކުރެވޭ ދަރަޖައަށް ދޭ. އެހެންވީމާ، ޢިލްމުވެރިން މިހާރު މަދު ކާއެތިކޮޅެއް ބޭނުން ކުރުމަށް އިޝާރާ ދެއްވާފަ ހުންނަ ކަމީ އެއީ ޝައްކެއް އޮތް ކަމެއް ނޫން. މުސްލިމެއްގެ ޙަޔާތުގަ، އަޅުގަނޑުގެ ނަޒަރުގަ، މުޅިން ހުސްވަގުތެކޭ މި ބުނާ ކަހަލަ ވަގުތެއް ނާންނާނެ. އެ ކީރިތި ރަސޫލާއަށް ﷲ އިރުޝާދު ދެއްވި ގޮތުން ބަލާއިރުގަ، އެކަލާނގެ ވަޙީ ކުރައްވަނީ، فَإِذَا فَرَغْتَ فَانصَبْ. ނަމާދު ނިމިއްޖިއްޔާ ދުޢާ ކުރުމުގަ ގިނަ ކުރާށޭ. ފަރުޟު އަދާ ކުރެވިއްޖިއްޔާ ޤިޔާމުއްލައިލުގަ ދެމި ހުންނަވާށޭ. وَإِلَىٰ رَبِّكَ فَارْغَب. ތިބާގެ ހުރިހާ އެދުންތަކެއް، ހުރިހާ ބޭނުންތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަންނަވާށޭ. އާދެ، އަޅުގަނޑުގެ އެންމެ ފަހު ނުކުތާއަކީ، ވަރަށް އަވަހަށް ނެތިދާ އެއްޗެކޭ ވަގުތަކީ މީ. ކޮންމެ ދުވަހަކީ ވެސް އަހަރުމެންގެ ޒިންމާއެކޭ. ދުނިޔޭގަ ފަޖުރު ނުލާނެ އިއްޒަތްތެރި އަޚުން ބަޔާންވެފަވާ ގޮތުގަ، مَا مِنْ يَوْمٍ يُنْشَقُّ فَجْرُهُ إِلَّا وَيُنَادَىٰ يَا ابْنَ آدَمَ. ކޮންމެ ދުވަހެއްގެ ވެސް ފަޖުރު ލާއިރު އެ ދުވަސް އިންސާނާ މުޚާޠަބުވެ ބުނާނެ، أَنَا خَلْقٌ جَدِيدٌ، އަހަންނަކީ މީ އާ މަޚްލޫޤެކޭ، وَعَلَىٰ عَمَلِكَ شَهِيدٌ، ތިބާ ކުރާ ހުރިހާ ކަމަކަށް ﷲ ގެ ޙަޟްރަތުގަ ހެކިވާނެ ފަރާތެކޭ، وَعَلَىٰ عَمَلِكَ شَهِيدٌ، فَتَزَوَّدْ مِنِّي، ތިމަންނަގެ ކިބައިން ދަތުރުގެ ކާނާ ކޮއްތު ލިބިގަންނާށޭ، ޢިބްރަތް ލިބިގަންނާށޭ، فَإِذَا مُضِيتُ، ތިމަންނަ ވޭތިވެ ހިނގައްޖިއްޔާ އެނބުރި ނާންނާނަމޭ. ދެން އިއްޒަތްތެރި އަޚުން، އަހަރުމެންގެ ޙަޔާތް ވޭތުކުރާ ގޮތް ބަލަ، އަހަރުމެން ޤިޔާމަތާ ހަމަޔަށް ދިޔައިމަ އަހަރުމެންނަށް އެ މަންޒަރު ފެނުނީމަ އަހަރުމެންނަށް ބުނެވޭތަން އަންނާނެ، يَا لَيْتَنِي قَدَّمْتُ لِحَيَاتِي. ޤިޔާމަތް ދުވަހަށްޓަކާ ހެޔޮ އެއްޗެއް ކުރިމަތި ކުރިނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އެއީ ޤިޔާމަތް ދުވަހުގަ ކީރިތި ރަސޫލާ އަންގަވަނީ، لَا تَزُولُ قَدَمَا ابْنِ آدَمَ يَوْمَ الْقِيَامَةِ. ޤިޔާމަތް ދުވަހުގަ އިބްނު އާދަމްގެ ފައިތިލަ ހުރިތަނުން ކުރިޔަކަށް ފަހަތަކަށް ވެސް ނުދާނެ، ހަތަރު ކަމަކާ މެދު އޭނަޔާ ސުވާލުކޮށް ފުމަށްދާނދެން. ފުރަތަމަ ކަމަކީ، އިއްޒަތްތެރި އަޚުން، އޭނަގެ އުމުރު ހޭދަކުރި ގޮތް. އުމުރު ހޭދަކުރި ގޮތް. ކޮން ކަމަކަށް ހެއްޔޭ ހޭދަކުރީ؟ ދެން އޭނަގެ ޒުވާންކަން ހޭދަކުރި. ޒުވާންކަމަކީ ޖޯޝާ، ބާރާ، ޖަދަލު ކުރުމާ، ޝަހުވަތާ މި ހުރިހާ އެއްޗެއް ހުރި ވަގުތު. ކޮން ކަމަކަށް ހޭ ހޭދަކުރީ؟ ދިވެހިން ބުނާހެން ދެން ހުރި ދުވަހު ކާށި ކާން ހެއްޔޭ؟ ޖެހުނުތާކުން ލިބި ގަތީ ހެއްޔޭ؟ ކޮން ކަމަކަށް ހޭ ޒުވާންކަން ބޭނުން ކުރީ؟ ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސުވާލު ކުރައްވާނެ. وَمَالِهِ مِنْ أَيْنَ اكْتَسَبَهُ. މުދާ ހޯދީ ކޮން ތަނަކުންކަން، ކިހިނެއްކަން، ކޮން ކަމަކަށް ޚަރަދު ކުރީ؟ އެކަލާނގެ ސުވާލު ކުރައްވާނެ. އެހެންމަ ކީރިތި ރަސޫލާ އަހަރުމެންނަށް ނަސޭހަތް ދެއްވަން ވިދާޅުވަނީ، ފަސް ކަމެއް ހަލާކުވެ ދިޔުމުގެ ކުރީގަ ފަސް ކަމެއް ލިބިގަންނާށޭ. އެ ޙަދީޘްގަ އަހަރުމެންނާ ގުޅުން ހުރި ތަންކޮޅަކީ، شَبَابَكَ قَبْلَ هَرَمِكَ. މުސްކުޅިވުމުގެ ކުރީގަ ޒުވާންކަން. ޒުވާނުން ވިސްނަންވީ ކަމެއް އެއީ، ކިތައް މީހުންތޯ މިތާގަ ގޮނޑީގަ އިނދެގެން މިސާލަކަށް ނަމާދު ކުރަނީ. އެހެންމަ ޒުވާން ދުވަސްވަރު ހެޔޮގޮތުގަ ކަންތައް ކުރަން އެބަޖެހޭ، ހެޔޮ ޢަމަލު ކުރަން ޖެހޭ. އަނެއް ކަމަކީ ޞިއްޙަތް، ޞިއްޙަތުގެ ވަގުތު ހެޔޮގޮތުގަ ބޭނުން ކުރަން ޖެހޭ. އާދެ، އަޅުގަނޑު ނިންމާލާނީ މި އާޔަތުން. މި އާޔަތް ތިޔަބޭފުޅުން ކޮންމެ ދަރިޔަކު ލައްވާ ވެސް މާނަ ދަސްކޮށްދެއްވާތި. ސަބަބަކީ، މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަ ކުރައްވަނީ، ޙަޔާތުގެ ތަފާތު ވަގުތުތަކުގަ، ތަފާތު ޓައިމްލައިންތަކުގަ އޭނަޔާ ގުޅިފަ ހުރި ޝަހުވަތްތަކެއްގެ ވާހަކަ، އެ ޝަހުވަތްތައް ހެޔޮގޮތުގަ މެނޭޖު ނުކުރުމުގެ ސަބަބުން ލިބިގެން ދާނެ ޢުޤޫބާތެއްގެ ވާހަކަ ނުވަތަ ދެރައެއްގެ ވާހަކަ، ހެޔޮގޮތުގަ ބޭނުން ކުރުމުގެ ސަބަބުން ލިބިގެން ދާނެ އުފަލެއް ހިތްހަމަޖެހުމެއްގެ ވާހަކަ. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، وَاعْلَمُوا، ދަންނާށޭ، أَنَّمَا الْحَيَاةُ الدُّنْيَا، ދުނިޔޭގެ ދިރިއުޅުމަކީ ކުޅިވަރެކޭ، ކޮންމެސް އުމުރުފުރައެއްގަ. لَعِبٌ، ކުޅިވަރެކޭ. وَلَهْوٌ، މަޖާގަނޑެކޭ. މަޖާގަނޑެކޭ. وَتَفَاخُرٌ بَيْنَكُمْ، ތިބާމީހުންގެ އެއްބަޔަކު އަނެއްބައެއްގެ މެދުގަ ފަޚުރުވެރިވުމެކޭ. وَتَكَاثُرٌ فِي الْأَمْوَالِ، މުދާ އެއްކުރުމުގެ ދަރިން ގިނަ ކުރުމުގެ ސަބަބުން ފަޚުރުވެރިވުމެކޭ. އޭގެ މިސާލަކީ، كَمَثَلِ غَيْثٍ يُعْجِبُ الْكُفَّارَ نَبَاتُهُ، ވާރޭވެހި، ގަސްތައް ހެދިބޮޑުވެ، އޭގެ ސަބަބުން ދަނޑުވެރިޔާ ނުވަތަ ކާފިރުން އުފާވެ، ގަސްތައް ރީއްޗަށް ހެދި ފޯދޭތީ، އުފާވެރިކަން ފެނިގެން ދާތީ، މާމެލާމެލި ފޮޅިގެން ދާތީ، ގޮވާންތައް ތައްޔާރުވާތީ، އެކަމަކު ދުވަސްކޮޅަކަށް ފަހުން އެއްކަލަ ފަތްތައް މޯޅިވެ، ރީނދޫވެ، ހިކި އެއްޗަކަށްވެ، އެންމެ ފަހުން އެތަކެތި ހުޔަށްވެ ހަލާކުވެގެން އެ ދަނީ. މި މަންޒަރު ސިފަކޮށްދެއްވަނީ ދުނިޔޭގަ އަހަރުމެން މި ހޭދަކުރާ 63 އަހަރު ނޫންނަމަ އެ ކުޑަ މުއްދަތު. އެއަށްފަހު އެކަލާނގެ ވަޙީ ކުރެއްވި، وَفِي الْآخِرَةِ عَذَابٌ شَدِيدٌ، އާޚިރަތުގަ ވަނީ ގަދަފަދަ ވެގެންވާ ޢަޒާބެއް. މާނަޔަކީ އެ ޙަޔާތުގަ އެ ބަޔާންކުރި ޝަހުވަތްތައް ބޭނުންތައް ހެޔޮގޮތުގަ އަދާ ނުކުރުމުގެ ސަބަބުން. ކުޅިވަރަކީ ޙަރާން އެއްޗެއް ނޫން. ކުޅިވަރު ކުޅުމަކީ ޙަރާން އެއްޗެއް ނޫން. މަޖާ ކުރުމަކީ ގޯސް ކަމެއް ނޫން. އެހެން ނަމަވެސް އެކަން ކުރަން ޖެހޭނީ ﷲ ގެ ޙައްޤުތަކަށް ރައްކާތެރިވެގެން، ﷲ ގެ ޙައްޤުތަކާއެކު އަދި އެހެން އިންސާނުންގެ ޙައްޤުތައް ގުޅިފަ ވާ ކަންތައްތަކުގަ އެ ޙައްޤުތަކަށް ވެސް ރައްކާތެރިވެގެން. އެހެންވީމަ އެންގެވީ، وَفِي الْآخِرَةِ عَذَابٌ شَدِيدٌ وَمَغْفِرَةٌ مِّنَ اللَّهِ وَرِضْوَانٌ. އަދި އެކަލާނގެ ފަރާތުން ރުއްސެވުމެއް، ފުއްސެވުމެއް ވަނީ، وَمَا الْحَيَاةُ الدُّنْيَا إِلَّا مَتَاعُ الْغُرُورِ. ހަމަކަށަވަރުން ދުނިޔޭގެ ޙަޔާތަކީ ކެހިވެރި ވަގުތީ އެއްޗެކޭ. سُبْحَانَكَ اللَّهُمَّ وَبِحَمْدِكَ، نَشْهَدُ أَنْ لَا إِلَٰهَ إِلَّا أَنْتَ، نَسْتَغْفِرُكَ وَنَتُوبُ إِلَيْكَ. މިއަޅާގެ ދުޢާއަކީ އަހަރުމެން އެންމެންނަށް އެކަލާނގެ މަގުގަ ސާބިތު ހުރުމުގެ ތައުފީޤު ދެއްވުން. والسلام عليكم ورحمة الله وبركاته.